สบายดีเนาะ ผมมื้อนี้อาเซียเจริญยนต์ หรือว่าอาเซียพาลุย มามื้อนี้เฮ็ดมาซั่วปลาข่อสู่กินพี่น้อง มื้อนี้ได้ปลาข่อมา 3-4 มื้อแล้วยังบ่ได้เฮ็ดกิน มา เอามาเฮ็ดกินกันเลย ซั่วปลาข่อกินกัน เฮาสิเตรียมเครื่องมันก่อน ก่อนอื่น เตรียมเครื่องมันก่อน เฮ็ดน้ำแจ่วน้ำซั่วมัน ใส่แป้งนัวเข้าไป แป้งนัว น้ำตาล ข้าวคั่ว ใส่หลาย มันจะหอมใส่หลายละ เผ็ดผง โอ้ย บ่พอใส่หลายเผ็ดผง อย่ามันเผ็ด ขาดบ่ได้ คือน้ำปลา คันบ่ใส่ปลาแดก ก็ใส่น้ำปลาเอา มาขอ เผ็ดอีก น้ำตาลมันยังบ่เปื่อย น้ำตาลเปื่อยมันก็โอเคละ แกะมะขอลงได้พี่น้อง นี่ มะขอ โอ้ย มันสุกคักเลย มา พี่น้อง เฮาแกะเรียบร้อยเลย รวมข้าวเฮา อยากกินบ่เบิด แกะตัวนี้ก่อน ครับ ได้แต่ข้อนี้มันปวดแล้วนะ มันยามเลย มันห่วยแล้ว มันห่วยแล้ว ม่วนยาก อื่นหลุดเลย น้ำตาลยังเปื่อยบ่ครับพี่น้อง น้ำตาลเปื่อยบ่ครับ ยังส้มแห้ง ขอรอบบ่าย ชมริมของ คิดว่าจะบ่เผ็ด บ่เผ็ดนี่ เบิ่งสิบ่เผ็ด ไปเผ็ดเฉยไว้ หมดเฉย หมดพี่น้อง เกือบบ่หมด มันส้มแฮง บ่แม่นมะข้อกกที่เฮา กกแม่เฒ่าเฮานะ พวกนี้ จักเพิ่นเอามาใส่ตัวนี้ เพิ่นเอามาฝาก แต่กกแม่เฒ่าเฮา นี่หน้าแม่เฒ่าเฮาแซ่บพวกนะ พวกนั้นมันหมดเลย มันหมดยามมันห่วย มันสุกหมดเลย ตัวนี้ก็คือสิหมดตัวนี้แหละ ยามมะข้อมันหมดเลย โอเคเนาะ คลิปนี้ก็จบเพียงเท่านี้ คลิปหน้าว่ากันใหม่ ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อ บ๊ายบาย